नहीं हड़िया, कल जारी नहीं रही फालसन देखे के लिए। बहुत जबरदस्त एकदम भीड़ होले निकी ने। हाँ रे मेरा, बहुत जबर भीड़ होले तो, बहुत एकदम, মানে বহুত আদমিন। আর একটা বাত গম পালিন নে? কি বাত রে হাড়িয়া? এবার তো আমি কি দুর্গা পূজা দর্শন করে গেলে আমি কে জুবিন দাওকে আমি কে হেরি করে লাগি না, গম পালিন নেই? सबसे पहले এখন জুবিন দাকে হেরি করে লাগি, তার পিছে আমি কে দুর্গা মাকে দর্শন করে লাগি। হ্যাঁ রে হাড়িয়া, ঠিকই বলেন তুই, এবার তো একদম সহি বলো। আর এটা আমি কি একলা নাই হয়, গোটায় অল আসাম মে আমি কে জুবিন দাকে পয়লা হেরি করে লাগি, তার পিছে আরো ভগবানকে, দুর্গা মাকে হেরি করে লাগি। আমি के जुबिन दा इतना बड़ो आर्टिस्ट है, इतना बड़ो आर्टिस्ट है, मैंने আমি के आसाम ने ওরকম आर्टिस्ट নাखे। এখন আমি के बीच में तो नाखे नो, तो এখন আমি के तो ओके जिंदा रख के लगी, ओके पूछ के लगी আমি के। হয় তবে হাড়িয়া, যাবো চো। कितना यहाँ बोतल तबे, चल चल चल, पूजा भी देखे एक जाएगा है।